జగ జుగాందు మంచి మంచి గుల్కవుసీందు చూసి నడిద జగ రావాలే వాసిగా మామ ముఖమే జతరత్ కీసి. సో ఇప్పుడు వీడియో చూసారు కదా ఫ్రెండ్స్, ఇలాంటి వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం. అంతకంటే ముందు వీడియో నచ్చితే ఒక లైక్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి, కామెంట్ చేయండి. సో వీడియోలోకి వెళ్ళిపోదాం. బీట్ మార్క్ ఓపెన్ చేసి ఫొటోస్ ఇక్కడ 1 by 1 ఫొటోస్ పెట్టుకోండి. ఫస్ట్ ప్లస్ ఐకాన్ మీడియా ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ దగ్గర వచ్చి కట్ చేయండి. ప్లస్ ఐకాన్ మీడియా ఫోటో ఫిల్ కంపోజిషన్ ఇట్లా 1 by 1 లాస్ట్ వరకు ఇట్లా యాడ్ చేసుకోండి. వీడియో నచ్చితే మాత్రం ఒక లైక్ చేయండి ఫ్రెండ్స్. ఇట్లా ఒకటి తర్వాత ఒకటి యాడ్ చేసుకుంటూ లాస్ట్ దాకా యాడ్ చేసుకోండి. సో ఫ్రెండ్స్, ఎండ్ దాకా ఇలా 1 by 1 ఫొటోస్ యాడ్ చేసిన తర్వాత ఇప్పుడు సెక్ ఎఫెక్ట్ పెడదాం. బ్యాక్ వచ్చి ఫ్రెండ్స్ సెక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఫస్ట్ ఫోటో సెకండ్ ఫోటో 2 ఫొటోస్ మాత్రమే ఉంటాయి. ఫస్ట్ ఫోటోని కాపీ చేసుకోండి. కాపీ బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే ఇక్కడ ఫస్ట్ ఫోటోకి యాడ్ చేయండి. ఒక ఫోటో వదిలేసి సెకండ్ ఫోటో, మళ్ళీ ఇక్కడ 1 2 ఇక్కడ 2 ఫోటోస్, ఇక్కడ నుంచి 2 ఫొటోస్ వదిలేసి ఫస్ట్ 2 ఫోటో వదిలేసి ఇక్కడ ఫస్ట్ 2 ఫొటోస్ వదిలేసి ఫస్ట్, ఇలా లాస్ట్ దాకా సేమ్ టు సేమ్ ఇట్లాగే చేసుకుంటూ లాస్ట్ దాకా సేమ్ టు సేమ్ ఇలాగే చేస్తూ వెళ్ళండి ఫ్రెండ్స్. 2 ఫొటోస్ వదిలేసి ఫస్ట్ ఇలా చివరి దాకా 1 by 1 యాడ్ చేసుకోండి. సో ఇప్పుడు మళ్ళీ బ్యాక్ వచ్చి సెక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఇప్పుడు సెకండ్ ఫోటో కాపీ చేసి బీట్ మార్క్ ఓపెన్ చేస్తే ఇప్పుడు సెకండ్ ఫోటో దగ్గర ఫస్ట్ ఒక ఫోటో వదిలేసి ఇప్పుడు ఇక్కడ నుంచి రెండు ఫొటోస్ యాడ్ చేసుకుంటూ ఒక ఫోటో వదిలేసి 2 ఫొటోస్, ఒక ఫోటో వదిలేసి 2 ఫొటోస్, అట్లా ఎండ్ దాకా ఒక ఫోటో వదిలేసి 2 ఫొటోస్, ఒక ఫోటో వదిలేసి 2 ఫొటోస్, ఇలా చివరి దాకా సేమ్ టు సేమ్ ఫాలో అవ్వండి. ఇంకొకటి ఫ్రెండ్స్, వీడియో నచ్చితే మాత్రం ఒక లైక్ చేయండి, కామెంట్ చేయండి, వీలైతే షేర్ చేయండి ఫ్రెండ్స్. ప్లీజ్ సపోర్ట్ మీ ఫ్రెండ్స్. మీ సపోర్ట్ ఉంటే నేను ఇంకా ఇలాంటివి చాలా వీడియోస్ చేయడానికి ట్రై చేస్తాను. సో ఇలా 1 by 1 యాడ్ చేసుకున్న తర్వాత ఇక్కడ వాటర్ మార్క్ పెట్టుకోండి. పేరు ఇట్లా కిందికి తీసుకొచ్చి దీన్ని చివరి వరకు ఇట్లా డ్రాగ్ చేసి చూసారు కదా ఫ్రెండ్స్, ఇలా వీడియో వస్తుంది. సో ఇంతే ఫ్రెండ్స్, వీడియో నచ్చితే మాత్రం లైక్ చేయడం మర్చిపోవద్దు. షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో మీ వీడియో అప్లోడ్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. జై హింద్.